안녕하세요, 여러분. 오늘은 좀 첫인상 리뷰 같이 제가 받은 거나 새롭게 구매한 화장품들 중에 일부러 오늘 좀 첫인상 리뷰 이런 거 찍으려고 안 했거든요. 첫인상 리뷰 겸 또 무편집본을 보고 싶다고 하시는 분들이 계셔가지고 그래서 조금 편집을 제가 다 보고 영상을 전체를 보고 나서 한번 볼 것 같긴 한데 한번 최대한 편집 없는 겟레 뒷미를 찍어볼 예정이에요. 그래서 조금 오늘은 잔잔하다는 점. 편집이 없어서 조금 부산스러울 수도. 편집 안 하면 너무 재미없을 것 같아서 걱정된다. 원래는 사실 컴퓨터 하면서 붙이면 이거보다 더 오래 붙여놓긴 하는데 오늘은 여기서 멈춰보겠어요. 오히려 편집 안 할 생각을 하니까 마음이 더 편안하네. 말려. 제품들도 그냥 그 더보기란에 다 적어놓을게요. 중간에 제품명 안 넣고. 뭔가 그래야 진짜 찐 겟레디 룩 같으니까. 앰플까지 후딱 발라주고, 그리고 크림은 저 요즘 이거 막 쓰거든요. 더 하르나이 그거. 더 하르나이도 다 썼다. 그것도 잘 쓰던 거 다 써서 이거 요즘 잘 쓰고 있어요. 더랩 바이블랑드? 근데 이게 봤을 때 되게 저는 이게 이렇게 촉촉함이 오래 가지 않을 거라 생각했는데 되게 촉촉함이 오래 가서 요즘 또 저의 스킨케어 코너에 떠오르는 행성처럼 떠오르는 혜성처럼 이게 쓰는 제품이랍니다. 요거 찍고 그 다음에 올영 추천템을 찍을 거라서 조금 선크림은 바르지 않을 예정이고요. 제가 진짜 너무 쓰고 싶었어요. 이거 네이밍 이번에 새로 나온 거 진야님이랑 같이 콜라보해서 나온 걸로 알고 있거든요. 요거 이름이 제로 그래비티 커버핏 쿠션. 제가 17N이랑 원래 네이밍 쿠션은 19N이나 17N 두 개를 썼었는데 여기 17N 저한테 조금 확실하게 한 톤 밝은 정도긴 하네요. 그다음에 이게 딱 안정적인 반톤 밝음이네. 그럼 오늘은 19N으로 발라볼게요. 이걸 제가 진야님을 되게 좋아해가지고 좋아하는 유튜버 분이거든요. 그래서 이거를 개발하시는 거를 정말 다 챙겨봤었는데 엄청 되게 너무 쿠션을 되게 좋아하시는, 되게 커버력 있는 쿠션을 좋아하시는 것 같더라고요. 그래서 이 제품도 조금 커버력을 올려서 만드셨다는 것 같긴 한데 조금 더 세미 매트한 느낌으로
제가 일단 아무리 무편집 본 겟레디지만 반만 발라볼게요. 어떤지. 아, 나 컨실러를 안 했네. 그럼 일단 이 반은 쿠션만 발라볼게요. 반은 컨실러를 조금 해보고. 근데 저한테는 이게 좀 맞는 것 같아요. 딱 자연스럽게 밝혀주면서 색깔이. 근데 화면에서는 딱 제 피부에서 제일 밝은 부분이 여기 느낌? 일단 이 퍼프도 그렇고 딱 세미 매트한 쿠션을 만든 특징들이 있는 것 같아요. 막 발랐을 때도 뭔가 쩝쩝쩝쩝 이런 느낌 아니고 톡톡톡톡 이렇게 올라가는 느낌? 제가 그리고 원래 이전 네이밍 그거를 되게 모르겠어요. 저는 그게 안 좋진 않거든요. 그러니까 뭔가 썼을 때 막 무너짐이 너무 뭔가 많아. 뭐 어떤 단점이 있어서 그러니까 단점이 있어서 손이 안 갔다기보다는 그냥 뭔가 저랑은 한 끗 차이로 핏하지 않은 느낌? 그래서 사실 잘 쓰진 않았거든요. 네이밍 이거 말고 이전 쿠션을. 오, 이거 그리고 되게 양 조절을 되게 잘할 수 있게 엄청 조금씩 묻어나오는 스타일이다. 제형 자체가 더 그거보다 더 얇아지고 살짝 더 포슬한? 조금 더 얇은 느낌으로 발리는 것 같아요. 이거보다는 그 전 버전이 조금 뭔가 좁 이렇게 밀가루 푼 것 같은 느낌으로 촉촉촉 발린 느낌. 이거는 뭔가 톡톡톡톡 하면서 싹 올라와 붙는 느낌? 밀착력은 이게 훨씬 더 있는 것 같아요. 그리고 전 색깔도 이게 훨씬 마음에 드는데요. 살짝 그 네이밍 그게 색깔이 예쁜데 뭔가 살짝 같은 명도, 같은 밝기여도 조금 더 제 피부랑 어울려지는 느낌이 아니고 조금 부연 느낌? 그런 게 살짝 있었던 것 같았는데 그런 게 많이 개선이 된 것 같아요. 확실한 건 더 얇아지고 조금 더 매트해졌다. 근데 엄청난 매트는 아니에요. 확실히 요즘 엄청난 매트는 안 나오는 것 같아요. 다 좀 세미 매트 스타일. 여기는 조금 다크서클을 커버해볼게요. 아, 그렇죠. 진짜 좋은 제가 브러쉬 그거 찍을 거거든요. 브러쉬 제가 좋아하는 브러쉬 모음들. 근데 더 좀 좋은 게 있을 것 같은 카테고리 애들은 제가 미친 듯이 브러쉬를 사가지고 지금 테스트하고 있는데 그 화웅 아시죠? 그 미술 브랜드, 아 미술이 아니고 브러쉬 브랜드. 거기서 화웅 M이라고 해가지고 메이크업 브랜드가 나오는데 거기 브러쉬 진짜 좋다. 제가 아이섀도우 분도 사봤는데 그 조금 파우더, 그러니까 뭐라고 해야 될까? 가루보다는 확실히 물감을 만들었던 회사여서, 그러니까 물감을 이렇게 쓰는데 사용하는 브러쉬를 만들었던 회사여서 그런지 모르겠는데 이런 컨실러, 파운데이션 브러쉬 있죠. 진짜
저 진짜 깜짝 놀랐거든요. 딱 이게 보통 브러쉬는 쓰면서 와, 좋다 하는 애를 찾아가는 느낌인데 그냥 쓰자마자 이게 미쳤다 싶은 느낌이었다고 해야 되나? 너무 좋아가지고 깜짝 놀란 그것 중에 하나예요. 이게 화홍 M 브러쉬인데 156번이거든요. 이게 얇은 버전이 있고 큰 버전이 있는데 제가 두 개 다 써봤는데 그냥 둘 다 좋아요. 그냥 차이 없이 좋고 취향 맞춰서 구매하시면 될 것 같아요. 살짝 컨실러를 해놓고 그 위에 그냥 이 네이밍 쿠션을 발라야겠다. 아니 이거 진짜 이거 진짜 사심 저 없이 진짜 좋아요. 아니 진짜 좋은데? 아니 진짜 대단하신 것 같아. 사실 저의 뷰티 유튜버를 하면서 큰 꿈 중에 하나가 그 공동 개발을 해보고 싶은 게 하나의 버킷리스트거든요. 근데 진짜 그래서 유튜버 분들이 만드신 것도 많이 써보고 하는데 제가 원래 뽐님님이 개발해서 만드신 제품들도 되게 저랑 취향이 잘 맞아서 엄청 좋아하는 편인데 얘 이게 뭐 이게 뭐야 진짜? 파우더는 제가 그냥 맨날 쓰는 바닐라 콜을 써줄게요. 건성이어서 저는 얼굴 전체에 파우더 처리를 하진 않아요. 그냥 눈가나 눈썹 이런데. 그리고 전 좀 이쪽이 형태가 이렇게 슉 이렇게 되는 스타일이어서 여기가 좀 빛나면 웃기더라고요. 그래서 꼭 이쪽을 살짝 눌러줘요. 여기 부분. 빛이 조금 안 나게. 파우더는 이 정도만 해줄게요. 오늘 쉐딩은 조금 데일리스럽게 원래 제가 에뛰드랑 페리페라, 롬앤 이렇게 잘 쓰거든요, 쉐딩은. 좀 데일리하게 하면 에뛰드랑 페리페라 쓰고 조금 오늘 강하게 들어가 볼까 하면 페리페라를 쓰는데 오늘은 좀 가벼운 느낌으로 가보겠어요.
눈썹도 한 번에 해줘야 좋더라고. 나중에 이질감이 없어서. 그 제가 얼굴 자체가 뭐 쉐딩을 그렇게 강하게 하면 좀 웃기다고 해야 되나? 이렇게 이 정도 해주고 제가 지금 급해 보이나요? 급하진 않은데 저 성격이 조금 평상시에 뭔가를 할 때 되게 급한 편이어서 나도 모르게 손이 점점 빨라지는. 아이고 시원해라. 한번 결 이렇게 불순물을 정리해주고 아이브로우는 전 여전히 요즘 에크멀 너무 좋아. 에크멀 제품들이 조금 저렴하진 않은 것 같은데 요즘에 근데 화장품이 다 비싸져서 퀄리티가 되게 좋은 것 같아요. 아이브로우도 너무 좋고 립 라이너도 너무 예쁘고 이게 그리고 맨살에도 되게 잘 그려져요. 힘이 엄청 얇은 스타일이어서 되게 저처럼 눈썹 비대칭이 좀 있으신 분들은 이걸 교정하려면 되게 얇은 그게 필요하거든요. 근데 얘가 진짜 좋아. 그리고 조금 맨살이나 파운데이션을 바르거나 안 바르거나 상관없이 되게 잘 발려서 정말 요즘 최애 아이브로우. 원래 페리페를 잘 썼는데 쓰다 보니까 또 얘한테 맞들려 버렸어. 에크멀한테. 이렇게 눈썹은 이 정도로 해주고 이게 코지 올리브 색상이어서 살짝 저는 이 뒤에가 조금 결이
있었으면 좋겠어서 아마 이거 애쉬 블랙이거든요. 애쉬 블랙으로 한 번 더 잡아주는 편이에요. 그래야 좀 이렇게 안정적으로 그려지는 듯 싶습니다. 아 맞아, 결 까먹을 뻔했네. 저 요즘에 이것도 잘 쓰거든요. 베네피트 거? 이거 되게 좋더라고요. 제가 이제까지 썼던 좀 카라 중에는 제일 고정력이랑 깔끔함이 좋은 것 같아. 근데 나는 그치만 전 이거 저의 사랑 아나스타샤를 써주겠어요. 머리가 마르면서 점점 엘레강스해지고 있어. 머리카락. 와, 근데 이거 편집을 못한다고 생각하니까 굉장히 떨리네. 갑자기. 이렇게 결을 깔끔하게. 이게 또 중독되면 결 안 살리면 눈썹을 안 그린 것 같은 느낌이 들더라고요. 저는 하도 결을 항상 살리는 스타일로 하다 보니까. 그래서 이렇게까지 눈썹을 진짜 너무 고민이야. 오늘 하이라이터는 진짜 쓰고 싶은 게 너무 많은데 제가 요즘에 아이섀도우는 저의 심장을 울리는 아이가 없더라고요. 한번 얘를 써볼게요. 그래도 궁금했으니까 이 친구를 써보겠습니다. 브러쉬도 오늘 좀 너무 쿨톤 느낌은 안 났으면 좋겠거든요. 좀 적당한 느낌이면 좋을 것 같아서 일단 좀 베이스 색상을 그리고 저 파마 했는데 제가 말을 했을까요? 말 안 한 것 같아. 나 진짜 왜 이러는지 몰라. 근데 아마 저 쇼츠가 먼저 올라갈 것 같아요. 파마한 거. 그래서 거기서 처음 보실 것 같긴 한데. 사실 그냥 큰 그런 건 아니어서 되게 엄청 달라지진 않았지만 이 조금 형태를 바꿔서 파마를 했거든요. 이 위에 부분도 조금 다르게 파마를 했는데 저는 사실 괜찮게 마음에 들었는데 어떻게 보실지 궁금하네. 또 이제 저의 취향과 여러분들의 취향이 다를 수 있잖아요. 오늘 조금 막 너무 큐티복잡해지고 싶지 않아서 바로 음영으로
살짝 넘어가 줄게요. 근데 이거 음영이 아니고 좀 와이리 불노. 좀 불그스름하네. 생각보다 당황. 이럴 땐 괜찮아요. 아까 썼던 쉐딩을 좀 묻혀서 살짝 눌러줘 버려. 이 채도를. 좋아. 이 느낌. 이런 살짝 조금 물 빠진 느낌. 오늘 저의 포인트랍니다. 너무 큐티 뽑자 말고 오랜만에 극으로 가볼 예정. 뭐래니? 그리고 제가 제 동생 친구 중에 한 명이 저 영상을 되게 많이 보신다는 애기가 한 명 있거든요. 근데 제 영상을 보통 조금이란 단어가 너무 많이 써. 보통 화장할 때 많이 틀어놓는다 하더라고요. 그래서 이 영상도 이렇게 화장할 때 틀어놓으시는 분들이 한때 제 영상 재밌게 봤으면 좋겠어요. 전 영상을 항상 올릴 때마다 너무 떨려서 마음이, 심장이 아파요. 사실 저는 이제 유튜버를 하기 전에는 이렇게 유튜브를 그저 보는 사람일 때는 만드는 사람의 입장을 생각해 본 적이 없는데 막상 만드는 사람이 돼 보니까 너무나 떨리는. 올릴 때마다 떨려요, 저 진짜. 재밌게 보실까 하면서. 댓글 항상 열심히 보는 1인으로서. 이렇게 하고 살짝 이런데 조금 음영 지저분한 거는 나중에 그냥 이렇게 쿠션으로 팡팡팡 하면 되거든요. 그래서 너무 신경 쓰지 말아요, 우리. 이렇게 조금 음영을 넣어주고 아이라인도 진짜 조금 그릴 거야. 살짝 여기 뒤에만 그리고 이렇게 뒷부분만 연장의 느낌으로 그리고 진짜 조금 그렸거든요. 거의 티도 안 날 만큼. 이렇게만 살짝 그려주고 미친 아이라이너 브러쉬. 얘도 화홍 M인데 와 진짜 써본 것 중에 제일 좋아요. 진짜. 이런 거 그냥 진한 아이섀도우 묻혀서 살짝 연장. 이 정도 느낌.
반대쪽도 연장. 아, 이렇게 오늘 배에서 소리가 많이 나지? 근데 이렇게 아이라이너를 이렇게 그리면 조금 빨리 없어지지 않냐고, 섀도우로만 그리면 물어보시는 분들이 있는데 빨리 없어지긴 하는데 이 또 아이섀도우만 썼을 때 부드러운 느낌을 잃지 못해서 저는 계속 쓴답니다. 이렇게 하고 아까 썼던 아이 컨실러 묻은 그 브러쉬로 여기 아래를 살짝 닦아주면 되는데 컨실러가 너무 안 묻어있네. 그러면 묻히면 되죠. 이걸 하고 안 하고가 진짜 메이크업의 퀄리티 차이가 엄청 많이 나서 저는 시간이 없는 거 아니면 꼭 해주려고 하는 편이에요. 눈 건조해. 이 밑에를 정말 살짝만 밝힐게요. 누가 봐도 모를 정도로 살짝만 밝히고, 이게 제가 리뷰를 보니까 좀 이렇게 컨실러로 밝혀놓고 그려야 예쁘다고 하더라고요. 근데 좀 아프다. 요즘 눈 아래 칠하니까 아픈데? 이거 괜찮은 건가? 아파. 뭐지? 왜 이렇게 아파? 오 마이 갓. 살짝 이 정도. 더는 바를 수 없을 것 같아요. 이렇게만 해놓고 또 이제 마스카라를 하면 느낌이 완전 달라지거든요. 여기 부분이 공간이 확 채워지면서 마스카라를 해볼게요. 뷰러를 일단 달궈서 찝어주고, 제가 동생 뷰러 알려주다가 진짜 가슴이 미어져서 죽을 뻔했잖아요. 이게 뷰러가 진짜 알려주기도 어렵고 진짜 난이도가 있는, 화장에서 난이도가 있는 파트인 것 같아요. 특히 이게 항상 저는 사실 메이크업 아티스트는 아니잖아요. 제가 그냥 화장품을 좋아하는 일반인이고 유튜브를 어떻게 하다가 하게 된 진짜 일반인이니까 전문직은 아니기 때문에 이렇게 얘기하면 너무 좀 매정한가? 확실히 전 다르다고 생각하긴 하거든요. 메이크업 아티스트를 하시는 분들은 진짜 이제 프로의 영역이신 분들이고 저는
화장품을 좋아하는 그냥 저희 집 첫째 딸 한 명의 소비자로서 나와 취향이 맞는 사람들과 화장품 이야기를 하는 거라고 생각을 해서 이 얘기를 왜 했냐면 화장품을 알려주는 거는 정말 어렵다. 그리고 그거 알아요, 여러분? 이렇게 찝으면 속눈썹은 이렇게 나 있는데 내가 이쪽 손으로 찝으면 얘네가 살짝 이렇게 엉긴단 말이에요. 이쪽 눈은 이쪽으로 하니까 바깥쪽으로 잘 빠져주는데 이렇게 하면 이렇게 빠져주기가 어렵더라고요. 저는. 그래서 오른손 눈은 오른손으로 하고 왼손은 왼손으로 뷰러를 하는 게 가끔 잘 되더라고요. 이게 좀 저만의 꿀팁이랄까? 방향이 잘 안 잡혔을 때는 이렇게 그러니까 그 속눈썹의 방향이 잘 안 잡히면 이렇게 왼손으로 하는 것도 방법일 수 있다. 오늘 뷰러가 잘 안 되네요. 제가 이거 진짜 쓰고 싶었어요. 뮤드 이거. 이번에 나온 이름도 너무 내 취향. 딥허브. 딥허브라니. 벌써 설레. 이런 색깔인데 살짝 발라보고 아니면 검정색으로 덮어볼게요. 처음 쓰는 거여서 그런지 애들이 되게 묽다. 근데 거의 말 안 하면 그냥 검정에 살짝 애쉬 들어간 마스카라인데요? 모를 것 같아. 진짜 티도 안 나죠? 살짝 말려. 와, 근데 진짜 이 스키니 마스카라 중에는 뮤드가 이 길어지면서 컬링이 바짝 되는 건 얘네가 최고인 것 같아. 그래서 저는 이 뒷부분까지 마스카라를 하면 이 위에랑 이렇게 찝찝찝 돼서 불편하더라고요. 그래서 이렇게 아래쪽이 아니라 이 중앙 쪽, 눈동자 쪽만 하려고 하는 편이에요. 이렇게. 반대쪽도 살짝 말려야겠어요. 처음 써서 조금 묽다. 이거 봐, 엄청 묽죠? 이게 바를 때는 올리브색인데 다 마르면 블랙 돼. 이것도 살짝 노리신 건가? 왜냐면 좀 딥허브를 발랐다는 느낌은 나지만 또 막상 다 발랐을 때 부담스러우면 손이 안 가니까 일부러 이렇게 하신 것 같은데 느낌이.
아, 지금 59분째 찍고 있는데 저 이거 괜찮은 거 맞아요? 저 이거 지금 편집본으로 올릴 수 있을까? 여러분, 전 이게 최선이에요. 조금 여기서 음영만 살짝 더 주면 딱 괜찮을 것 같아. 지금 눈에 다래끼가 나서 하면 오히려 점점 마스카라가 이상해져. 하고 진짜 아까 썼던 이 아이라이너 브러쉬 있죠? 이걸로 살짝 뻘겋으름한 섀도우를 묻혀서 여기 안쪽에다가 발라주면 굉장히 그윽해지는 거 알아요? 그쵸? 되게 뭔가 그윽한 느낌이 좀 더 있지 않아요? 비교해봤을 때? 제가 좋아. 네이밍에서 신제품이 나왔잖아요. 그래서 다 샀어요. 저 네이밍 블러셔 되게 좋아하거든요. 조금 쿨한 느낌으로 가야 될 것 같긴 한데 뭘 발라볼까? 블러셔가 항상 제일 고민돼. 이런 느낌? 이것도 조금 이게 좀 이건 평이하다면 얘는 조금 색다르게 갈 것 같아요. 한번 도전을 해봅시다. 예. 또 도전을 해봐야 또 색다른 메이크업이 나오니까 근데 막 되게 그렇진 않네. 되게 어우 좀 많이 올리니까 확실히 형광기가 살짝 올라온다. 아, 이거도 근데 진짜 발라보고 싶은데 이거 저 얼굴에 아직 한 번도 안 발라봤는데 진짜 살짝만 발라볼까요? 진짜 조금만. 살짝 포인트로 여기만. 됐어. 더 바르면 안 될 것 같아. 아주 좋아요. 좋은데요? 아주 화사해지고. 그다음에 이거 제가 맨날 쓰는 거
여기 요거 롬앤의 밝은 부분 살짝 써서 확 밝힐 부분 좀만 눌러주고 여기도 살짝 너무 과하게 하지 않고 벌써 과해졌어. 그 저번 영상은 아니고 제 메이크업 영상 중에 어떤 분이 여기를 조금 파우더하면 더 예쁠 것 같다는 분이 있으시더라고요. 근데 좀 저도 어느 정도 동의하는 바이기에 의견을 수렴하여 살짝 눌러줘 볼게요. 좀 흰수염 고래처럼 됐네. 저 정말 너무 기다렸잖아요. 이번에 롬에서 새로 나온 거. 아니 이거 진짜 미친 것 같아요. 너무 신기하지 않아요? 이거 옛날에 저도 진짜 어렸을 때 있었던 스타일인데 너무 신기해. 근데 어떨지 아예 상상이 안 가. 뭔가 이렇게 봤을 땐 좀 입자가 애들이 좀 붉은? 그러니까 좀 펄들이 좀 큰 것 같은 느낌? 떨려. 어떨까? 일단 얘는 볼 부분에 살짝 어우! 입자가 확실히 좀 있어요. 펄감이 확실히 있는 스타일. 화려한 스타일을 좋아하시면 좋아하실 것 같다. 와우! 딱 그 인어공주 비닐 같은 느낌으로 발려진다. 제가 진짜 이거는 제형이 너무 좋다고 소문이 나가지고 디어달리아 건데 얘를 손으로 그냥 발라봐야겠다. 하이라이터들이 이게 그냥 제 건데요. 이거 보여요? 아 이거 너무 이쁜데? 얘 진짜 화려하다. 그리고 사실 약간 데일리로 쓰면서 진짜 저 진짜 잘 쓸 것 같아. 디어달리아 너무 이쁘다. 디어달리아 제품이 되게 홍보를 많이 안 하시는 것 같아요. 브랜드 자체가. 그래서 되게 좋은 제품들이 많은데 되게 아는 사람만 아는 그런 게 많은 것 같아요. 원래 이렇게 생긴 브러쉬인데 이렇게 됐어. 제가 잘못 넣어놔서. 이것도 나 앞쪽에 발라야겠어. 디어달리아가 또 그렇고 그리고 되게 좀 에크물처럼 엄청 저렴한
않은 스타일이어서 더 사람들이 확확 살 수는 없는? 근데 제품력은 좋은? 너무 고급스럽고 예쁜데요? 헉, 이거 봐봐. 너무 고급스럽고 예쁘죠? 미쳤다. 너무 예뻐. 디어 달리야. 너무 잘 샀다. 이렇게 해주고 입술을 일단 립 라이너를 해주고 하면서 뭘 바를지 생각해야겠어. 좀 글로우로 갈까? 아니면 이거를 한번 써볼게요. 이거 사실 저 광고 영상으로 쇼츠로 올라갈 거긴 하거든요. 진짜 그래서 뭔가 근데 너무 저 원래 이렇게 립팟 제품을 되게 선호하진 않아요. 이렇게. 일단 쓰기가 불편하고 그렇다고 이 쓰기 불편한 것을 감수하고 쓸 만큼 메리트 있다고 잘 못 느꼈었어가지고 근데 얘는 지금 느껴지세요? 블러 제형인데 그러니까 이게 이렇게 밀착력이 너무 좋아요. 입술에 그냥 들러붙어 버려. 너무 이뻐. 너무 이쁘지 않아? 와. 진짜 그리고 전체적인 색 라인이 조금 뮤트하게 빠지긴 했더라고. 그래서 좀 라이트 톤 분들보다는 조금 이런 뮤트한 무드를 좋아하시고 살짝 웜톤 느낌의 컬러를 좋아하시면 전체적으로 다 좋아하실 것 같아요. 제품력이 일단 너무 예뻐가지고 진짜 깜짝 놀랐잖아. 이 밀착력을 이 밀착력이 너무 좋아가지고 어떡하지? 살짝 입 주변을 블러셔를 살짝 조금 더 추가를 해볼게요. 조금 이어지면 더 예쁠 것 같아서 여기 눈이랑 아예 연결되는 느낌으로.
입술 너무 많이 드는데? 와우. 너무 이쁘다. 마지막으로 이거 살짝만 여기 묻히고 끝! 진짜 끝! 짠! 이렇게 메이크업을 완성해봤어요. 저는 이렇게 오늘도 오늘 진짜 무편집본으로 저 나갈 수 있을까요? 사실 미래에 제가 알아서 할 거긴 한데 또 오늘 지금 또 말 실수하면 안 돼요. 무편집본으로 나가면 말 잘해야 되니까 오늘도 떨려라. 오늘도 영상 봐주셔서 너무너무 감사드리고요. 우리는 다음 영상에서 또 봐요. 안녕.